हेलो एवरीवन, वेलकम टू द मैथ्स वर्ल्ड। ई वीडियो लो 10th क्लास मैथमेटिक्स कोऑर्डिनेट ज्योमेट्री चैप्टर लो एक्सरसाइज 7.1 लो 8th प्रॉब्लम 9th प्रॉब्लम ఎలా చేయాలి అనేది ఈ వీడియోలో నేర్చుకుందాము। కోఆర్డినేట్ జియోమెట్రీ లోని ప్రీవియస్ వీడియోస్ ని చూడాలనుకుంటే ఛానల్ పై క్లిక్ చేసి ఛానల్ ఓపెన్ అయిన తర్వాత ప్లే లిస్ట్ పై క్లిక్ చేసినట్లయితే 10th క్లాస్ కోఆర్డినేట్ జియో प्लेलिस्ट ओपन चेस्ते चाप्टर संबंधी प्रीवियस वीडियोस अभी चूड़ा। फर्स्ट 8th प्रॉब्लम एला चेयालो चूद्दाम। शो दट दि पॉइंट्स -4 -7 -1 2 8 5 अंड 5 -4 टेकन इन आर्डर आर दि वर्टिसेस ऑफ ए रॉम्बस अंड फाइंड इट्स एरिया। ఈ 4 పాయింట్స్ ని జాయిన్ చేసినట్లయితే రాంబస్ ఫామ్ అవుతుందా లేదా అనేది కనుక్కోవాలి। అలానే దాని ఏరియా కూడా, రాంబస్ యొక్క ఏరియా కూడా కనుక్కోవాలి। ఏరియా ఆఫ్ రాంబస్ కనుక్కోవడానికి మనకు ఒక హింట్ ఇచ్చారు, హాఫ్ ఇంటూ ప్రొడక్ట్ ఆఫ్ ఇట్స్ డయాగనల్స్ అన్నారు। ఈ హింట్ అనేది మనకు ఎగ్జామ్ లో ఇవ్వరు। ఏరియా ఆఫ్ రాంబస్ ఫార్ములా అనేది గుర్తుపెట్టుకోవాలి। ఫస్ట్ ఆఫ్ ఆల్ ఈ ప్రాబ్లం ఎలా చేయాలో చూద్దాం। ఇక్కడ మనం గుర్తుంచుకోవాల్సింది ఏంటంటే పాయింట్స్ ని ఆర్డర్ లో మాత్రమే తీసుకోవాలి। అంటే దీన్ని P Q R S అని మాత్రమే అనుకోవాలి। దీన్ని P అనుకొని నెక్స్ట్ పాయింట్ ని R లేదా ఆ నెక్స్ట్ పాయింట్ ని S అలా అనుకోకూడదు। సో ఇచ్చిన పాయింట్స్ ని ఆర్డర్ లో తీసుకున్నట్లయితే P Q R S అనే రాంబస్ ని ఫామ్ చేసి P అనే పాయింట్ -4, -7, Q పాయింట్ -1, -2, R పాయింట్ 8, -5, నెక్స్ట్ 5, -4। रांबस लो लेंथ ऑफ फोर साइड्स इक्वल गा उन्टाई। पीक्यू इज इक्वल टू क्यू आर इज इक्वल टू आर एस इज इक्वल टू एस पी। अयिते रांबस की स्क्वेर की डिफरेंस एंटंटे स्क्वेर लो डायगनल्स लेंथ ऑफ डायगनल्स इक्वल गा उन्टाई। रांबस लो लेंथ ऑफ डायगनल्स नॉट इक्वल गा उन्टाई। पीआर इज नॉट इक्वल टू क्यू एस अनि गनुक वच्चिनट्लयिते ई पीक्यू आर एस अनेदी रांबस फॉर्म अयिनट्टु लेक्क। सो इप्पुडु मनं लेंथ ऑफ सिक्स साइड्स कनुक्कोवाली। फर्स्ट लेंथ ऑफ PQ कनुक्कुंदाम। P पॉइंट -4, -7 इक्कड फिगर लो मनं एवैते रासामो वाटिनी चूस्तू जाग्रत्तगा तीसुकोंडि पॉइंट्स। Q पॉइंट -1, 2। सो इच्चिन पॉइंट्स लो P फर्स्ट दि गाट दीनिकि X1 Y1 Q नि X2 Y2 अनुकुंटे लेंथ ऑफ PQ इज ईक्वल टू डिस्टेंस फार्मुला रूट ऑफ X2 -X1 होल स्क्वेर प्लस Y2 -Y1 होल स्क्वेर। X2 वैल्यू -1 रूट ऑफ -1 फार्मूला लो -1 X1 लो -4 इंकोक -4 उंदी। सो ई वैल्यूस नी सब्स्टिट्यूशन चेसेटप्पुडु सिंबल्स जाग्रत्तगा चूसुकोवाली। Y2 वैल्यू 2 फार्मूला लो -2 Y1 लो इंकोक -1 उंदी -7 होल स्क्वेर। सो रूट ऑफ -1 माइनस इंटू माइनस प्लस अवुतुंदी -1 प्लस 4 होल स्क्वेर प्लस इदी 2 माइनस इंटू माइनस प्लस 2 प्लस 7 होल स्क्वेर अवुतुंदी। पॉजिटिव नंबर और नेगेटिव नंबर गनक उंटे सब्ट्रैक्शन चेयाली। 4 लोंचि 1 तीसेस्ते 3 स्क्वेर। इवि रेंडु पॉजिटिव नंबर्स गट याड चेसिनट्लयिते 9 स्क्वेर अवुतुंदी। 3 स्क्वेर वाल्यू 9, 9 स्क्वेर वाल्यू 81 अवुतुंदी। 81 प्लस 9 याड चेस्ते 90, 90 की स्क्वेर रूट रादु। सो 90 रूट 90 यूनिट्स लेंथ ऑफ पीक्यू अनेदी। नेक्स्ट लेंथ ऑफ क्यूआर कनुक्कुंदाम। क्यू पॉइंट -1, 2, आर पॉइंट 8, 5। क्यू पॉइंट ने X1 Y1 अलाने आर पॉइंट ने X2 Y2 अनुकुन्नट्लयिते क्यूआर इज ईक्वल टू रूट ऑफ X2 -X1 होल स्क्वेर प्लस Y2 -Y1 होल स्क्वेर। ఈ ఫార్ములా ని బాగా నోటికి వచ్చేటట్టు ప్రతి ప్రాబ్లం లోను మనసులో అనుకుంటూ చేయండి। X2 వాల్యూ 8 మైనస్ X1 వాల్యూ లో ఇంకొక మైనస్ ఉంది మైనస్ ఆఫ్ -1 హోల్ స్క్వేర్ ప్లస్ Y2 వాల్యూ 5 Y1 వాల్యూ 2 -2 హోల్ స్క్వేర్। 8 మైనస్ ఆఫ్ -1 అంటే ప్లస్ అవుతుంది, ప్లస్ 1 అవుతుంది। 8 ప్లస్ 1 9 స్క్వేర్। 5 లోంచి 2 తీసేస్తే 3 వస్తుంది, 3 స్క్వేర్। 9 स्क्वेर मीन्स 81 प्लस 3 स्क्वेर अंटे 3 इंटू 3 9, 81 प्लस 9 90 अवुतुंदी रूट 90। 90 की स्क्वेर रूट रादु। सो रूट 90 यूनिट्स लेंथ ऑफ क्यूआर रूट 90 यूनिट्स। नेक्स्ट आर पॉइंट 8, 5, एस अने पॉइंट 5, -4। इन उन्न पॉइंट्स की X1 Y1 सेकंड पॉइंट की X2 Y2 नेम्स इच्चुकुन तर्वात लेंथ ऑफ आर एस
is equal to root of x2 minus x1 whole square plus y2 minus y1 whole square. ఈ ఫార్ములాలో వాల్యూస్ ని సబ్స్టిట్యూషన్ చేద్దాం. x2 వాల్యూ 5 మైనస్ x1 వాల్యూ 8, 5 మైనస్ 8 హోల్ స్క్వేర్ ప్లస్ y2 వాల్యూ మైనస్ 4 మైనస్ y1 వాల్యూ 5 హోల్ స్క్వేర్. 5 మైనస్ 8 మైనస్ 3 వస్తుంది. మైనస్ 4 మైనస్ 5 రెండు నెగటివ్ నెంబర్స్ అయినప్పుడు యాడ్ చేయాలి. మైనస్ 9 హోల్ స్క్వేర్. మైనస్ 3 స్క్వేర్ మీన్స్ 3 ఇంటూ 3 9 ప్లస్ 9. మైనస్ 9 స్క్వేర్ అంటే మైనస్ 9 ఇంటూ మైనస్ 9 ప్లస్ 81 వస్తుంది. సో 81 ప్లస్ 9 యాడ్ చేస్తే రూట్ 90. 90కి స్క్వేర్ రూట్ రాదు కాబట్టి రూట్ 90 యూనిట్స్ లెంగ్. నెక్స్ట్ లెంగ్త్ ఆఫ్ ఎస్పి కనుక్కోవాలి. ఎస్ అనే పాయింట్ 5 కామా మైనస్ 4, పి అనే పాయింట్ మైనస్ 4 కామా మైనస్ 7. ఇచ్చిన పాయింట్స్ని ఫస్ట్ పాయింట్ ఎక్స్ వన్ వై వన్, సెకండ్ పాయింట్ని ఎక్స్ టూ వై టూ అనుకుంటే లెంగ్త్ ఆఫ్ ఎస్పి ఆర్ లెంగ్త్ ఆఫ్ పిఎస్ ఇజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎక్స్ టూ మైనస్ ఎక్స్ వన్ హోల్ స్క్వేర్ ప్లస్ వై టూ మైనస్ వై వన్ హోల్ స్క్వేర్. ఎక్స్ టూ వాల్యూ మైనస్ 4 ఉంది. మైనస్ 4 ఫార్ములాలో మైనస్ ఎక్స్ వన్ వాల్యూ 5 హోల్ స్క్వేర్ ప్లస్ వై టూ వాల్యూ మైనస్ 7 ఫార్ములాలో ఉన్న మైనస్ వై వన్ వాల్యూ ఇంకొక మైనస్ 4 మొత్తానికి హోల్ స్క్వేర్. రెండు నెగిటివ్ నెంబర్స్ కనుక అయితే యాడ్ చేయాలి. మైనస్ 4 మైనస్ 5 యాడ్ చేస్తే మైనస్ 9 హోల్ స్క్వేర్ ప్లస్ ఇది మైనస్ 7 మైనస్ ఇంటూ మైనస్ ప్లస్ అవుతుంది ప్లస్ 4 హోల్ స్క్వేర్. మైనస్ 9 స్క్వేర్ మీన్స్ మైనస్ 9 ఇంటూ 9 ప్లస్ 81 అవుతుంది. ఇక్కడ ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంది కాబట్టి సబ్ట్రాక్షన్ చేస్తే మైనస్ 3 హోల్ స్క్వేర్ అవుతుంది. మైనస్ 3 స్క్వేర్ మీన్స్ 9, మైనస్ 3 ఇంటూ మైనస్ 3 ప్లస్ 9, 81 ప్లస్ 9 రూట్ 90 అవుతుంది. రూట్ 90 యూనిట్స్. సో లెంగ్త్ ఆఫ్ ఎస్పి ఇస్ ఈక్వల్ టు రూట్ 9 యూనిట్స్. ఇక్కడ మనకి ఫోర్స్ లెంగ్త్ ఆఫ్ ఫోర్ సైడ్స్ కూడా ఈక్వల్ గా వచ్చాయి. లెంగ్త్ ఆఫ్ పిక్యూ అలానే లెంగ్త్ ఆఫ్ క్యూఆర్, లెంగ్త్ ఆఫ్ ఆర్ఎస్, లెంగ్త్ ఆఫ్ ఎస్పి ఈ మూడు ఈ నాలుగు కూడా మనకి రూట్ 90 యూనిట్స్ వచ్చాయి. సో ఫోర్ సైడ్స్ ఈక్వల్, ఫోర్ సైడ్స్ ఈక్వల్. అలానే డయాగ్నల్స్ లెంగ్త్ ఆఫ్ డయాగ్నల్స్ ఈక్వల్ గా వచ్చినట్లయితే స్క్వేర్ నాట్ ఈక్వల్ అయితే కనుక రాంబస్ అని చెప్తాము. సో లెంగ్త్ ఆఫ్ డయాగ్నల్స్ అంటే డయాగ్నల్స్ అనేవి పిఆర్. సో ఫస్ట్ లెంగ్త్ ఆఫ్ పిఆర్ కనుక్కుందాం. పి పాయింట్ మైనస్ 4 కామా మైనస్ 7, ఆర్ పాయింట్ 8 కామా 5. పి పాయింట్ ని ఎక్స్ వన్ వై వన్, ఆర్ పాయింట్ ని ఎక్స్ టూ వై టూ అనుకుంటే లెంగ్త్ ఆఫ్ పిఆర్ ఇజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎక్స్ టూ మైనస్ ఎక్స్ వన్ హోల్ స్క్వేర్ ప్లస్ వై టూ మైనస్ వై వన్ హోల్ స్క్వేర్. ఎక్స్ టూ వాల్యూ 8, ఎక్స్ వన్ వాల్యూ మైనస్ 4, ఫార్ములాలో ఒక మైనస్, ఎక్స్ వన్ వాల్యూలో ఇంకొక మైనస్ ప్లస్ వై టూ వాల్యూ 5, ఫార్ములాలో మైనస్, వై వన్ వాల్యూలో ఇంకొక మైనస్ ఉంది మైనస్ 7 హోల్ స్క్వేర్. 8 మైనస్ ఆఫ్ మైనస్ ప్లస్ అవుతుంది. 8 ప్లస్ 4 12, 12 స్క్వేర్ ప్లస్ 5 మైనస్ ఆఫ్ మైనస్ 7 అంటే ప్లస్ 7, 5 ప్లస్ 7 కూడా 12 స్క్వేర్ అవుతుంది. 12 స్క్వేర్ మీన్స్ 144, రెండు 12 స్క్వేర్స్ ఇంకొక 144, రెండింటిని యాడ్ చేసినట్లయితే 288 వస్తుంది. 288కి మనకి స్క్వేర్ రూట్ రాదు. సో దీన్ని 144 ఇంటూ 2 అని రాసినట్లయితే 144కి స్క్వేర్ రూట్ 12 అవుతుంది. 2కి రాదు కాబట్టి రూట్ 2, 12 రూట్ 2 యూనిట్స్ అన్నమాట లెంగ్త్ ఆఫ్ పిఆర్. అలానే మరొక డయాగ్నల్ కూడా కనుక్కోవాలి. నెక్స్ట్ మరొక డయాగ్నల్ యొక్క లెంగ్త్ అంటే క్యూఎస్, క్యూ పాయింట్ ఎస్ పాయింట్. క్యూ పాయింట్ ని ఎక్స్ వన్ వై వన్, ఎస్ పాయింట్ ని ఎక్స్ టూ వై టూ అనుకుంటే లెంగ్త్ ఆఫ్ క్యూఎస్ ఇజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎక్స్ టూ మైనస్ ఎక్స్ వన్ హోల్ స్క్వేర్ ప్లస్ వై టూ మైనస్ వై వన్ హోల్ స్క్వేర్. సో ఎక్స్ టూ వాల్యూ, ఎక్స్ టూ వాల్యూ 5 మైనస్ ఎక్స్ వన్ వాల్యూలో ఒక మైనస్ ఉంది మైనస్ ఆఫ్ మైనస్ 1 హోల్ స్క్వేర్ ప్లస్ వై టూ వాల్యూ మైనస్ 4, ఫార్ములాలో ఉన్న మైనస్, వై వన్ వాల్యూ 2, 2 హోల్ స్క్వేర్. సో 5 మైనస్ ఆఫ్ మైనస్ 1 అంటే ప్లస్ 1 అవుతుంది. 5 ప్లస్ 1 6, 6 స్క్వేర్. ఇక్కడ రెండు నెగిటివ్ నెంబర్సే కాబట్టి యాడ్ చేస్తే మైనస్ 6 స్క్వేర్ వస్తుంది. 6 స్క్వేర్ మీన్స్ 36, మైనస్ 6 స్క్వేర్ అన్న 36 అవుతుంది. సో రూట్ 72,
रूट 70 36 टूस रासते 36 स्क्वे रूट 6 रूट 2 टू की राबी रूट 2 यूनिट सो मन की लेंथ ऑफ डायगनल्स रेंडू नॉट इक्वल लेंथ ऑफ पीआर 12 रूट 2 वच्चिंदी लेंथ ऑफ क्यूएस एमो 6 रूट 2 अयिंदी सो डायगनल्स आर नॉट इक्वल sides all sides are equal pq is equal to qr is equal to rs is equal to sp ivanni kuda equal ga vachayi root 90 units diagonals matra not equal ga vachayi pr is not equal to qs so four sides equal ga unnai diagonals not equal ga unnai kabatti pq rs anedi rhombus avutundi is a rhombus rhombus avutundani chupandi annadu alane rhombus yokka एरिया कनुक्कोवाली एरिया ऑफ रॉम्बस इज ईक्वल टू मन की हिंट इच्चार लेक्कलो हाफ इंटू प्रोडक्ट ऑफ इट्स डायगनल्स अन्नारू डायगनल्स नी डी वन डी टू अनुकुंटाम डी अंटे डायगनल टू डायगनल्स काटी वकटा डायगनल डी वन रेंडो डायगनल डी टू अनुकुंटाम रेंडो नॉट इक्वल काटी ओकदान्नि डी वन ओकदान्नि डी टू हाफ इंटू ఒక డయాగనల్ యొక్క లెంగ్త్ 12 రూట్ 2 అని వచ్చింది ఇంకొక డయాగనల్ 6 రూట్ 2 సో మనం క్యాన్సిల్ చేస్తే 2 1 2 6 are 12 6 రూట్ 2 ఇంటూ 6 రూట్ 2 6 6 are 36 రూట్ 2 ఇంటూ రూట్ 2 2 అవుతుంది రూట్ 2 ఇంటూ రూట్ 2 2 36 2s 72 యూనిట్స్ सो एरिया ऑफ रॉम्बस 72 यूनिट्स नेक्स्ट नाइन्थ प्रॉब्लम नेम द टाइप ऑफ क्वाड्रिलेटरल फॉर्म इफ एनी बाय द फॉलोइंग पॉइंट्स एंड गिव रीजंस फॉर युवर आंसर इकड़ा थ्री क्वेश्चंस इच्चारु ई थ्री क्वेश्चंस कूडा नेम द टाइप ऑफ क्वाड्रिलेटरल फॉर्म ई फोर पॉइंट्स तोटी ए टाइप ऑफ क्वाड्रिलेटरल फॉर्म अवुतुंदी अनेदी चेप्पाली दीनिकी मनं एइथ प्रॉब्लम एला अयिते चेसामो अदे विधंगा चेस्तामु వీటికి నేమ్స్ ఇచ్చుకోవాలి ఏబిసిడి అని గాని పిక్యూఆర్ఎస్ కని గాని లేకపోతే ఎంఎన్ఓపి అని గాని ఏవో ఒక నేమ్స్ ఇచ్చుకున్న తర్వాత లెంగ్త్ ఆఫ్ ఫోర్ సైడ్స్ కనుక్కోవాలి ప్రతి లెక్కకి కూడా లెంగ్త్ ఆఫ్ ఫోర్ సైడ్స్ అలానే లెంగ్త్ ఆఫ్ డయాగనల్స్ కూడా కనుక్కోవాలి లెంగ్త్ ఆఫ్ ఫోర్ సైడ్స్ ఈక్వల్ గా వచ్చి డయాగనల్స్ నాట్ ఈక్వల్ గా కనుకొస్తే రాంబస్ 8th ప్రాబ్లం లో ఆల్్రెడీ చేశాం కదా అలానే లెంగ్త్ ఆఫ్ ఫోర్ సైడ్స్ ఈక్వల్ గా వచ్చి డయాగనల్స్ లెంగ్త్ కూడా ఈక్వల్ గా వస్తే స్క్వేర్ ఆపోజిట్ సైడ్స్ ఈక్వల్ గా వచ్చి డయాగనల్స్ కూడా ఈక్వల్ గా వచ్చినట్లయితే రెక్టాంగిల్ ఆపోజిట్ సైడ్స్ ఈక్వల్ గా వచ్చి డయాగనల్స్ నాట్ ఈక్వల్ గా ఉన్నట్లయితే పారలలోగ్రామ్ సో ఈ కండిషన్స్ అన్ని నేను మరొకసారి చెప్తాను ఇప్పుడు ఈ 3 ప్రాబ్లమ్స్ లోను ఒక ప్రాబ్లం చెప్తాను మిగిలిన 2 ప్రాబ్లమ్స్ మీరు చేయడానికి ట్రై చేయండి థర్డ్ ప్రాబ్లం ఎలా చేయాలనేది చూద్దాం ఫస్ట్ ఆఫ్ ఆల్ ఇచ్చిన పాయింట్స్ కి ఏబిసిడి అని గాని పిక్యూఆర్ఎస్ అని గాని నేమ్స్ ఇచ్చుకుందాము ఏ బి సి డి ఇప్పుడు లెంగ్త్ ఆఫ్ ఏబి లెంగ్త్ ఆఫ్ బిసి లెంగ్త్ ఆఫ్ సిడి లెంగ్త్ ఆఫ్ ఏడి ఇవి కనుక్కోవాలి ఫస్ట్ సో ఫస్ట్ లెంగ్త్ ఆఫ్ ఏబి కనుక్కుందాం ఏ 4 5 బి 7 కామా 6 ఏ పాయింట్ ని x1 y1 ను బి పాయింట్ ని x2 y2 అనుకుంటే లెంగ్త్ ఆఫ్ ఏబి ఇస్ ఈక్వల్ టు రూట్ ఆఫ్ x2 - x1 హోల్ స్క్వేర్ ప్లస్ y2 - y1 హోల్ స్క్వేర్ x2 వాల్యూ 7 x2 value 7 minus x1 value 4 7 minus 4 whole square y2 value 6 y1 value 5 6 minus 5 whole square 7 minus 4 3 3 square plus 6 minus 5 1 1 square 3 square ante 9 1 square ante 1 root 9 root of 9 plus 1 means root 10 root 10 ki square root raadu so root 10 units length of ab next length of bc b point 7 comma 6 c point 4 comma 3 ee b point x1 y1 c point x2 y2 anukundamu length of bc is equal to root of x2 minus x1 whole square plus y2 minus y1 whole square x2 value 4 ఉంది మైనస్ x1 వాల్యూ 7 4 మైనస్ 7 హోల్ స్క్వేర్ ప్లస్ y2 వాల్యూ 3 y1 వాల్యూ 6 3 మైనస్ 6 హోల్ స్క్వేర్ 4 మైనస్ 7 మీన్స్ మైనస్ 3 హోల్ స్క్వేర్ వస్తుంది 3 మైనస్ 6 మీన్స్ మైనస్ 3 హోల్ స్క్వేర్
చిన్న నంబర్ నుంచి పెద్ద నంబర్ ని తీసేసినప్పుడు నెగటివ్ నంబర్ వస్తుంది. మైనస్ త్రీ స్క్వేర్ అంటే ప్లస్ నైన్, అలానే మైనస్ త్రీ స్క్వేర్ కూడా ప్లస్ నైనే. రూట్ ఆఫ్ నైన్ ప్లస్ నైన్ ఎయిటీన్, రూట్ ఎయిటీన్. రూట్ ఎయిటీన్ స్క్వేర్ రూట్ రాదు కాబట్టి అలానే ఉంచేద్దాము. సో లెంగ్త్ ఆఫ్ బీసీ ఈజ్ ఈక్వల్ టు రూట్ ఎయిటీన్ యూనిట్స్. నెక్స్ట్ లెంగ్త్ ఆఫ్ సిడి కనుక్కుందాం. సి పాయింట్ ఫోర్ కామా త్రీ, డి పాయింట్ వన్ కామా టూ. సో సి పాయింట్ ని ఎక్స్ వన్ వై వన్, డి పాయింట్ ని ఎక్స్ టూ వై టూ అనుకుంటే లెంగ్త్ ఆఫ్ సిడి ఇజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎక్స్ టూ మైనస్ ఎక్స్ వన్ హోల్ స్క్వేర్ ప్లస్ వై టూ మైనస్ వై వన్ హోల్ స్క్వేర్. ఎక్స్ టూ వాల్యూ వన్ మైనస్ ఎక్స్ వన్ వాల్యూ ఫోర్, వన్ మైనస్ ఫోర్ హోల్ స్క్వేర్ ప్లస్ వై టూ వాల్యూ టూ మైనస్ వై వన్ వాల్యూ త్రీ, టూ మైనస్ త్రీ హోల్ స్క్వేర్. వన్ మైనస్ ఫోర్ మీన్స్ మైనస్ త్రీ హోల్ స్క్వేర్, ప్లస్ టూలో నుంచి త్రీ తీసేస్తే మైనస్ వన్ వస్తుంది. రెండు కూడా నెగిటివ్ నెంబర్సే. మైనస్ త్రీ స్క్వేర్ అంటే నైన్, వన్ స్క్వేర్ అంటే వన్, రూట్ టెన్ యూనిట్స్. నెక్స్ట్ లెంగ్త్ ఆఫ్ ఏడి కనుక్కుందాము. ఏ పాయింట్ ని ఎక్స్ వన్ వై వన్, బి డి పాయింట్ ని ఎక్స్ టూ వై టూ అనుకుంటే లెంగ్త్ ఆఫ్ ఏడి లేదా లెంగ్త్ ఆఫ్ డిఏ అనైనా అనొచ్చు. లెంగ్త్ ఆఫ్ ఏడి ఇజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎక్స్ టూ మైనస్ ఎక్స్ వన్ హోల్ స్క్వేర్ ప్లస్ వై టూ మైనస్ వై వన్ హోల్ స్క్వేర్. ఎక్స్ టూ వాల్యూ వన్ మైనస్ ఎక్స్ వన్ వాల్యూ ఫోర్, వన్ మైనస్ ఫోర్ హోల్ స్క్వేర్ ప్లస్ వై టూ వాల్యూ టూ మైనస్ వై వన్ వాల్యూ ఫైవ్, టూ మైనస్ ఫైవ్ హోల్ స్క్వేర్. వన్ మైనస్ ఫోర్ మీన్స్ మైనస్ త్రీ హోల్ స్క్వేర్, అలానే టూలో నుంచి ఫైవ్ తీసేసినా మైనస్ త్రీ హోల్ స్క్వేర్. మైనస్ త్రీ మీన్స్ ప్లస్ నైన్, ఇంకొక మైనస్ త్రీ స్క్వేర్ కూడా ప్లస్ నైనే. నైన్ ఇంటూ నైన్ ప్లస్ నైన్ రూట్ ఎయిటీన్, రూట్ ఎయిటీన్కి స్క్వేర్ రూట్ రాదు కాబట్టి రూట్ ఎయిటీన్ యూనిట్స్. మనం ఇప్పటివరకు చూసిన లెంగ్త్ ఆఫ్ సైడ్స్ చూసినట్లయితే ఏబి ఇజ్ ఈక్వల్ టు సిడి, ఏబి ఇజ్ ఈక్వల్ టు సిడి, ఈ రెండు వాల్యూస్ కూడా రూట్ టెన్ యూనిట్స్ వచ్చాయి. అలాగే బీసీ ఇజ్ ఈక్వల్ టు ఏడి, ఈ టూ సైడ్స్ ఈక్వల్గా వచ్చాయి, ఈ రెండు కూడా రూట్ ఎయిటీన్ యూనిట్స్ వచ్చాయి. అంటే ఆపోజిట్ సైడ్స్ ఈక్వల్గా వచ్చాయన్నమాట. లెంగ్త్ ఆఫ్ డయాగ్నల్స్ కూడా కనుక్కుంటే ఇది ఫోర్ పాయింట్స్ అనేవి రెక్టాంగిల్ ఫామ్ చేస్తుందా లేకపోతే ప్యారలోగ్రామ్ ఫామ్ చేస్తుందా అనేది కనుక్కోవచ్చు. సో లెంగ్త్ ఆఫ్ డయాగ్నల్స్లో ఒకసారి మనం ఇక్కడ ఫిగర్ వేద్దాము, ఫోర్ సైడ్స్ కూడా. సో ఫిగర్ గీసి దాన్ని గుర్తుపెట్టినట్లయితే లెంగ్త్ ఆఫ్ ఏబీ, లెంగ్త్ ఆఫ్ బీసీ, ఈ సిడి రెండు ఈక్వల్గా వచ్చాయి, రూట్ టెన్ రూట్ టెన్. అలానే లెంగ్త్ ఆఫ్ బీసీ, లెంగ్త్ ఆఫ్ ఏడి రెండు ఈక్వల్గా వచ్చాయి. అయితే ఇది రెక్టాంగులర్ ప్యారలోగ్రామ్ అనేది ఎలా తెలుస్తుంది అంటే లెంగ్త్ ఆఫ్ డయాగ్నల్స్ కనుక కనుక్కుంటే లెంగ్త్ ఆఫ్ డయాగ్నల్స్ రెండు ఈక్వల్గా వచ్చినట్లయితే ఈ ఫోర్ పాయింట్స్ రెక్టాంగిల్ని ఫామ్ చేస్తాయి. లెంగ్త్ ఆఫ్ డయాగ్నల్స్ నాట్ ఈక్వల్ వచ్చినట్లయితే కనుక ఆపోజిట్ సైడ్స్ ఈక్వల్గా ఉన్నాయి, డయాగ్నల్స్ నాట్ ఈక్వల్ కనుక అయితే ప్యారలోగ్రామ్ అవుతుంది. సో లెంగ్త్ ఆఫ్ ఏసీ కనుక్కుందాం. ఏ పాయింట్ ఫోర్ కామా ఫైవ్, సి పాయింట్ ఫోర్ కామా త్రీ. సో ఏని ఎక్స్ వన్ వై వన్, సిని ఎక్స్ టూ వై టూ అనుకుందాము. ఇక్కడ మనం చూసినట్లయితే ఎక్స్ కోఆర్డినేట్స్ రెండు కూడా ఈక్వల్గా ఉన్నాయి. సో మనకి ఫస్ట్ చెప్పుకున్న ఫార్ములాస్లో ఎక్స్ కోఆర్డినేట్స్ ఈక్వల్గా అనుకుంటే డైరెక్ట్గా వై కోఆర్డినేట్స్ మైనస్ చేయొచ్చు, వై టూ మైనస్ వై వన్. సో వై టూ అంటే త్రీ, మైనస్ వై వన్ అంటే ఫైవ్. త్రీ మైనస్ ఫైవ్ టూ అవుతుంది, మైనస్ టూ వస్తుంది. సో డిస్టెన్స్ అనేది పాజిటివ్ నెంబర్ నెగిటివ్ నెంబర్ ఉండదు కాబట్టి ఏసీ వాల్యూ టూ యూనిట్స్ అనమాట. అలానే లెంగ్త్ ఆఫ్ బీడీ కూడా కనుక్కుందాం. బీడీ అనేది ఇంకొక డయాగ్నల్. బి పాయింట్ సెవెన్ కామా సిక్స్, డి పాయింట్ వన్ కామా టూ. ఇక్కడ మనకి ఎక్స్ కోఆర్డినేట్స్ కానీ వై కోఆర్డినేట్స్ కానీ ఈక్వల్గా లేవు కాబట్టి డిస్టెన్స్ ఫార్ములా వేసి కనుక్కోవాలి. లెంగ్త్ ఆఫ్ బీడి ఇజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎక్స్ టూ మైనస్ ఎక్స్ వన్ హోల్ స్క్వేర్ ప్లస్ వై టూ మైనస్ వై వన్ హోల్ స్క్వేర్. ఎక్స్ టూ వాల్యూ బీసీని, బీని ఎక్స్ వన్ వై వన్, డీని ఎక్స్ టూ వై టూ అనుకుంటే ఎక్స్ టూ వాల్యూ వన్ మైనస్ ఎక్స్ వన్ వాల్యూ సెవెన్, వై వన్ మైనస్ సెవెన్ హోల్ స్క్వేర్. వై టూ వాల్యూ టూ, వై వన్ వాల్యూ సిక్స్, మైనస్ సిక్స్ హోల్ స్క్వేర్. వన్ మైనస్ సెవెన్ మీన్స్ మైనస్ సిక్స్ స్క్వేర్, టూ మైనస్ సిక్స్ అంటే మైనస్ ఫోర్ స్క్వేర్. మైనస్ సిక్స్ అంటే థర్టీ సిక్స్, ఫోర్ స్క్వేర్ అంటే సిక్స్టీన్.
ఈ రెండింటిని యాడ్ చేసినట్లయితే 52 వస్తుంది. 52కి స్క్వేర్ రూట్ రాదు కాబట్టి రూట్ 52 యూనిట్స్. సో ఏసీ బీడీ కూడా ఈక్వల్గా లేవు. ఏసీ ఏమో 2 యూనిట్స్ వచ్చింది, బీసీ ఏమో బీడీ ఏమో 52 వచ్చింది. సో ఏసీ ఈజ్ నాట్ ఈక్వల్ టు బీడీ. కాబట్టి మనకి ఇచ్చిన 4 పాయింట్స్ అనేవి ఏ కామా బి కామా సి ఏబిసిడి ఆర్ వర్టిసిస్ ఆఫ్ ఏ ప్యారలలోగ్రామ్. ఏబిసిడి పాయింట్స్ ప్యారలలోగ్రామ్ని ఫామ్ చేస్తాయి. నైన్త్ ప్రాబ్లంలో ఉన్నటువంటి మిగతా 2 ప్రాబ్లమ్స్ని చేసేటప్పుడు కండిషన్స్ ఎలా గుర్తుపెట్టుకోవాలంటే, ఇచ్చిన పాయింట్స్కి ఏబిసిడి అని నేమ్స్ ఇచ్చినట్లయితే ముందుగా ప్రతి లెక్కకి లెంగ్త్ ఆఫ్ ఏబి, లెంగ్త్ ఆఫ్ బీసీ, లెంగ్త్ ఆఫ్ సిడి, లెంగ్త్ ఆఫ్ ఏడి కనుక్కోవాలి. 4 సైడ్స్ ఈక్వల్గా వచ్చి అలానే డయాగ్నల్స్ బీసీ ఏడి కూడా ఈక్వల్గా ఉన్నట్లయితే, డయాగ్నల్స్ అనేవి ఒకటి బీసీ రెండవది ఏడి, ఈ 4 వాల్యూస్కి ఒకటి వస్తుంది, లెంగ్త్ ఆఫ్ డయాగ్నల్స్ వేరు. 6 సైడ్స్ ఈక్వల్గా రావు, లెంగ్త్ ఆఫ్ 4 సైడ్స్ ఈక్వల్, లెంగ్త్ ఆఫ్ డయాగ్నల్స్ ఈక్వల్, ఇలా గనక వస్తే అది స్క్వేర్ అవుతుంది. కండిషన్స్ చూడండి, 4 సైడ్స్ ఈక్వల్గా ఉండి డయాగ్నల్స్ కూడా ఈక్వల్గా ఉంటే ఆ ఫిగర్ అనేది స్క్వేర్. 4 సైడ్స్ ఈక్వల్గా ఉండి డయాగ్నల్స్ గనక నాట్ ఈక్వల్ అయితే, డయాగ్నల్స్ బీసీ ఈజ్ నాట్ ఈక్వల్ టు ఏడి అయినట్లయితే అది రాంబస్ అవుతుంది. ఆపోజిట్ సైడ్స్ ఈక్వల్గా ఉండి అంటే ఏబి ఈజ్ ఈక్వల్ టు సిడి, ఏసీ ఈజ్ ఈక్వల్ టు బీడి, ఇది ఇవి డయాగ్నల్స్. ఏబి ఈజ్ ఈక్వల్ టు సిడి, బీసీ ఈజ్ ఈక్వల్ టు ఏడి, ఇవి ఆపోజిట్ సైడ్స్. ఏబిసిడి ఆపోజిట్, అలానే బీసీఏడి ఆపోజిట్. ఆపోజిట్ సైడ్స్ ఈక్వల్గా ఉండి డయాగ్నల్స్ కూడా ఈక్వల్గా గనక ఉంటే ఆ ఫిగర్ అనేది రెక్టాంగిల్ అవుతుంది. ఆపోజిట్ సైడ్స్ ఈక్వల్గా ఉండి అంటే ఏబి ఈజ్ ఈక్వల్ టు సిడి, బీసీ ఈజ్ ఈక్వల్ టు ఏడి. ఆపోజిట్ సైడ్స్ ఈక్వల్గా ఉండి డయాగ్నల్స్ ఏసీ అలానే ఇంకొక డయాగ్నల్ బీడి ఈ రెండు నాట్ ఈక్వల్ గనక అయితే ఆ ఫిగర్ అనేది ప్యారలలోగ్రామ్ అవుతుంది. సో ఈ కండిషన్స్ యూజ్ చేసుకుని 9th ప్రాబ్లంలో ఉన్నటువంటి మిగతా 2 ప్రాబ్లమ్స్ చేయండి.